কলা গাছ নষ্ট করছে লাল কালা জিরে, বাংলাদেশ নষ্ট করছে বন্ডা ফকিরে। ঠিক না, ঠিক না? গাঞ্জা খায় আর গান গায়। কয়, "শুনো মমিন মুসলমান, বেশি বেশি গাঞ্জা টানো।" উরুস দেয় আমসুল। কয়, "শুনো মমিন মুসলমান, বেশি বেশি গাঞ্জা টানো। বেহেস্তেতে সবই পাইবায়, গাঞ্জা পাইতায় নায় রে।" কি যুক্তি দিয়া দেখরায় পীর সাব। জটাশা, মটাশা, ফান্দানশা, ফিকদানশা, গুঙ্গুরশা, বাইঙ্গনশা। জটা মটা রাখিয়া যদি পীর অওয়া যাইতো, মেলামেলি সবার আগে পীর অইতো। গাত গুত কইরা যদি পীর অওয়া যাইতো, গালু বেং সবার আগে পীর অইতো। লাল কাপড় গুঙ্গুর দিয়া পীর অওয়া যাইতো, দৌড়ের গুড়া সবার আগে পীর অইতো। ঠিক না, ঠিক না? নমাজ পড়ে না, মসজিদো যায় না, পীর সাব। কেউ কয়, "পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না, আমরার পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না।" একবারে বেতালা পীর। ঠিক না, ঠিক না? ইগু পীর না গুন্ডা? গুন্ডা পীর। ঠিক না, ঠিক না? ওবা চাও। বাদশা মালে পাগল, দেশ লইয়া স্টেট পাগল, গরিব তার পেট লইয়া পাগল, ধনী তার মালে পাগল, আর আল্লার প্রেমিক আল্লার প্রেমে পাগল। যার বডি সুন্দর, বডি লইয়া এ পাগল। কয়, "My dear friend, come, drinking tea, tiger." ঠিক না, ঠিক না? ঠিক। এখন গরিব তার হালে দেওয়ানা, ধনী তার মালে দেওয়ানা। আল্লার প্রেমিক যারা, এরার ঘুম নাই। রাইত এরা ঘুম থাকি উঠিয়া যায়, নমাজো বইয়া জিকির করইন। ঠিক না, ঠিক না? ফুল ফুটে বাগানে, ফুল ফুটে কুনানো? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেস্ত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি, রাইত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবে তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবে তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটা অইলো প্রেম। আর আমরার দেশে প্রেম আর একটা ফুলি বাগাই কিন্তু কি? ইলা আছে না নি? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আমরা মুসলমান, আমরা জানি মুসলমানি, ঠিক না? ঠিক না? ঠিক। ভাই বন্ধুরা আমার, আল্লার বন্দা যখন মসজিদের দিকে রওনা করে, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। আর ইমাম সাহেবের লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব দেওয়া হবে। কও তো সুবহানাল্লাহ। আর আমার মা বইন অকল ঘরো বইয়া, বাসাত বইয়া নমাজ পড়লে আল্লায় তারারেও এক রেকাতে 27 রেকাতের সওয়াব দিবা। আল্লায় কম দিতা নায়। মরা একদিন লাগবো না নি? মউতর দিন আইবো না নি? আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোভেগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোভেগা। একদিন মরাও লাগবো, মাটির তলে যাওয়া লাগবো। ঠিক না, ঠিক না? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরেরও সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পলাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। আজরাইল কেউরে ছাড়বো নি? মোল্লা উল্লা মানবো? মানতো নায়। ওবা চাও, এখন বাদশায় তারে কথা কয়, আর মানষে এরে টেকা দেয়। টেকায় মানুষ বেকা অই যায় না নি? বেশি মাল অইলে কাল্লা অই যায়, কানে হুনে না। গরিবে কয় 50 টেকা দে, কয়, "হর, টেকা নাই।" জেবো টেকা 3000। হাছা মাতছে না মিছা মাতছে? মিছা মাতছে। কিতা অইছে, মাতো কিতা? মাততো না, বই যাও। বাড়ি কুন গাঁও? লিটারর? আচ্ছা নি, মাশাআল্লাহ। ওবা চাও, কুন কথা কইছি মনো আছে নি? বাদশায় তারে কথা কয়, মানষরে টেকা দেয়, মানষে টেকা পাইয়া তারে কথা মানইন। বাদশা খুশি না বেজার? মাতো না কেনে বা? হে কথা অই গেছে গণভোটে। কত বড় চালাক। ওবা চাও, বাদশার দেশো গণক আছিল। গণক চিনো নি? নাও চুরি, গরু চুরি, অইতা অগুর নাম গণক, ইগু আরক পীর সাব। হাছা না মিছা? গণক বুড়া অই গেছে, মানুষ একবার বুড়া অইন না নি? না অইন না? মুখের গঠন যায় না দেখা যদি না হয় আয়না, চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুলদাড়ি পাকলে ভালা লাগে না। যেনো যাও মানষে ডাকে চাচা, না ভাইসাব ডাকে? চাচা। তো যারা চুলদাড়ি আমরা আছে কুন ক্লাসো? চাচার ক্লাস। এর বাদে জ্বালা ছুটবো, দাঁত পড়বো, এর বাদে আন্ডারগ্রাউন্ড লামাকাদি যাইতাম। ঠিক নায়? বেটার দাড়ি পাকছে, বুড়া অই গেছে, ঘরো তালজাল লাগি যায়। বেটিয়ে কইবো, "আমরার ঘরো বুড়া বাড়িত নাই।" হাছা না মিছা? হাছা। এই যুগ। এখন বাদশায় কয়, গণকে কয়, "বাদশা, আমি কুনদিন মরি যিমু, বুড়া অই গেছি, দাড়ি পাকি গেছে, একটা ছেলে দেও, আমি গণকি বিদ্যাটা শিখাইয়া দুনিয়াত একটা চিঠি থইয়া যাই।" দেখরায় নি? তার মনো কত বাসনা। বাদশায় মন্ত্রী অকলরে কইছে, একটা ছেলে সুন্দর সান্দর গঠনে গাঠন, চালাক চতুর মেধাবী, দেশ তালাশ করিয়া বার করিয়া লইয়াও আমার গেছে, এ গণকি বিদ্যা শিখতো। তারা 15-20 দিনে একটা ছেলে বার করছে, সুন্দর সান্দর গঠন গাঠন, চালাক চতুর মেধাবী, নাম আব্দুল্লাহ ইবনে তামির। নাম কি? আব্দুল্লাহ ইবনে তামির। হে বাদশার বাড়ি থাকতো, রাজকীয় বিছনাত ঘুমাইতো, হাই ফাই খানি খাইতো, বাদশাহী খানি। আর গণকের গেছে গিয়া বিদ্যা শিখতো। কিতা বিদ্যা? নাও চুরি, গরু চুরি। 6 4 11। 6 4 11। আন্দাদুন্দা কারবার, ঠিক নি না ঠিক না? আন্দাদুন্দা নাগার ছিঁড়ে, খান্দায় খুন্দায় বাইলা নেয় রে। ঠিক না ঠিক না? ঠিক। আচ্ছা, এখন তার রানিং ক্লাস চলছে 6 মাস। কয় মাস? এ, কই যাস? তা ধরো, উঠলে 100 টেকা দিবে। ও, আজি উঠতে কিলা লাগে। চক্কর দিত গিয়া। মাশাআল্লাহ, লক্ষ্য করো। তার রানিং ক্লাস 6 মাস। ক মাস? 6 month spent. 6 মাস অতীত। আচ্ছা, এ যে পথেদি গণকের গেছে পড়াত যায়, আজকু গেছে গি অপোজিট সাইডেদি, আরক পথেদি, যার নাম অপোজিট। অয়, অয়। যাইতে যাইতে গিয়া দেখে এক ঘরো মেসাবে পড়ইন লা ইলাহা লা ইলাহা ইল্লা। আব্দুল্লাহ ইবনে তামির বারা থাকি পড়া হুনছে, কয়, "ই পড়াটা তো বড় সুন্দর, অর্থ তো বালা। আর আমি যেটা হিকি গণকের গেছে 6 4 11, তা ঠিক নায়।" ওবা চাও, হে চাইয়া দেখে, মেসাবে কলিমা যে পড়ইন, কলিমা পড়ার সাথে সাথে মেসাবর ঘরে লড়ে, ঘরে লড়ে, আশপাশের গাছে লড়ে, মাইট্টে লড়ে, হে যেনো উবা হেও লড়ে। কলিমার পাওয়ার আছে না নাই? 100 বছরের কাফির যদি এই মুহূর্তে কলিমা পড়ে, সাথে সাথে আল্লাহ তার সম্পূর্ণ পিছনের গুনাহ মাফ। কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, বেটা কিংবা বেটি, ফুয়া কিংবা ফুড়ি, বুড়া কিংবা বুড়ি, এক পাল্লাত উঠাইলে আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে। আল্লাহ কোরআনে বলেছেন, "ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন।" যার নেকির পাল্লা ভারী হবে, সে কামিয়াব, ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া এ প্লাসে পাস। কোন plus? A plus. ডাইনে তো আমলনামা দেওয়া হবে, ওবা চাও, আর এই গুলাম বান্দিদেরকে বেহেশতের বিল্ডিংও পৌঁছাইয়া দেওয়া হবে। আমরা বেহেশতো অইতাম না দুজখো? কে কে আত তুলা দেও। নারায়ে তকবীর। জুরে অয় না, নারায়ে তকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে তকবীর। তুই বেহেশতো অইতে না, তুলা দিলে না? ও। ওবা চাও। যদিও মহফিলো মোটামুটি মানুষ, আজকের ওয়াজ মহফিলো আল্লাহর পক্ষ থাকি সিকিউরিটি ফোর্স, ফিরিস্তার স্পেশাল পার্টি আইয়া ক্যামেরা ফিট করছইন। হবায় একটা, হবায় একটা, হবায় একটা, হবায় একটা। আমরা যে আত তুলা দিছি বেহেশতো অইতাম, আমরার ফটো তুলিয়া এক কপি ফটো এই মুহূর্তে আল্লাহর আরশো লইয়া গেছইন। আল্লাহ, তুমার বান্দির ঘরো বান্দির বাইচ্চাইন, আর তুমার বান্দি ঘরো বইয়া, এরা ওয়াজ মহফিলো বইয়া আত তুলা দিতে তারা বেহেশতো যাইতো। আল্লাহ দেখিয়া খুশি না বেজার? আল্লায় কইন ফিরিস্তা অকল, আর এক কপি ফটো নবীজির রওজাত, নবীজি গো, আপনে যে মক্কা ছাড়িয়া মদিনাত গিয়া তাইফে রক্তে রঞ্জিত অইয়া পেটের মাঝে পাথর ফেলিয়া ইসলাম প্রচার করেছিলেন, ওই দেখেন আপনার উম্মত ওয়াজ মহফিলে বসা, তারা কি সুন্দর আত তুলা দিছে। নবী খুশি না বেজার? আল্লাহও খুশি, নবীও খুশি। আল্লায় কইন ফিরিস্তা অকল, আজকের ওয়াজ মহফিলো যত গুলাম অকল আইছইন, আর যত বান্দি অকল বাড়ি থাকি, ঘর থাকি, বাসা থাকি ওয়াজ শুনতিরা, আত তুলা দিছইন বেহেশতো, প্রত্যেকের নাম বেহেশতের খাতার মাঝে লিস্টিভুক্ত করো। লাভ অইছে না ক্ষতি অইছে? ওয়াজ ভাই, love is heaven, heaven is love। প্রেমের পবিত্র শিখা চিরদিন জ্বলে, স্বর্গ হতে আসে প্রেম, স্বর্গে যায় চলে। ঠিক না, ঠিক না? আমরা একদিন আল্লাহর লগে সাক্ষাৎ করতাম না নি? মিলন যখন, ওবা চাও, মিলন যখন হবে তখন মুখান সেথায় থাকবে না, লা মুখানের মাঠে যাবে, মুখান সেথায় পাবে না। নূরের বাগান খুইলা দিবে, নূর ছাড়া আর দেখবে না। নূরের কোঠায় লুকাইবে, তোমাকে কেউ পাবে না। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ মেহেরবান, দয়াবান। আমরার লাগি কত জিনিস আল্লায় তৈয়ার করছইন। লক্ষ্য করুন, আব্দুল্লাহ ইবনে তামির ই কলিমার পাওয়ার দেখিয়া মেসাবর ঘরো ঢুকি গেছে। মেসাবে, "তুমি কে?" বলে, "আমি আব্দুল্লাহ ইবনে তামির, বাদশার বাড়ি থাকি।" জলদি হর। বাদশায় তারে কথা কয়, আর আমি যে কলিমা পড়ি, ইটার অর্থ অইলো আল্লাহ ছাড়া কুনু মাবুদ নাই। বাদশায় যুদি খবর পায় তুই আমার গেছে আওয়া যাওয়া করস, তোরে কাটবো, আমারে কাটিলিবো। আব্দুল্লাহ কয়, "মেসাব হুনো, কাটিলাউক, টুকরা টুকরা করিলাউক, এর বাদে আমি কলিমা শিখমু।" এসকি আইছে নি? মেসাবে কইন, "আইতে পারবে নি, শর্ত সাপেক্ষ।" কউক্কা। চুপে চুপে আইও যাইও কেউ যেন জানে না, চুপে চুপে আইও যাইও কেউ যেন জানে না। সুবহানাল্লাহ। চুপচাপ কলিমা পড়াইতা, কেউ জানতো না। পারবে নি? বলে, পারমু। অখন তার ক্লাস কয়টা? ওবা চাও, কয়টা? দুইটা। আরো 6 মাস বাদে তার উস্তাদ দুইজন মরি গেছে, গণকও মিয়াসাবও। অনে হে উস্তাদ অইছে নি না অইছে না? মাতো না কেনে? অইছে। ওবা চাও। এই, এই ফুয়া, পান লইয়া খালি দৌড়স কেনে? নারায়ে তাকবীর। নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। হযরত মাওলানা শেখ চণ্ডীপুরী সাহেব। নারায়ে তাকবীর। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, কথাটা বুঝছইন? লক্ষ্য করো। ওবা চাও, চৌমুহনী রাস্তা, চাইর রাস্তা এখানো মিলিত অইছে, ইটার নাম চৌমুহনী। ইটা লাগতো নায়, বাদ দিন। লাগতো না, ঠান্ডা লাগবো। ওই, অনো রাখি দিন আলগজপুর। চৌরাস্তা চিনো নি? চাইর রাস্তা যেখানো মিলিত অইছে, ইটারে কয় চৌরাস্তা। ইংরেজিতে কয় ফোর পয়েন্ট। কোন point? Four point. অউ চৌরাস্তা বাদি মানুষ শহরো, বাজারো, মার্কেটো যায়। ওবা চাও, অউ চৌমুহনী রাস্তা বড় বাঘ একটা আইয়া বইতাছে। বাঘে কেউরে মানবো? মোল্লা উল্লা মানবো? জ্বালা ছুটাই দিবো সিধা। হাছা না মিছা? হাছা। এখন বাঘের কারণে মানুষ বাজারো মার্কেটো যাইতা পাররা না। মানষে ঘরো চাউল নাই, ডাইল নাই, মুল্লা লবণ নাই। কিতা লবণ? কুত্তার বাইচ্চাইন্তে মুল্লা লবণ বার করছে। তে মাস্টর লবণও বার করো, 50-50 অইবো নে। মুল্লা দিলে কত ঢং করতায়। ঠিক না, ঠিক না? ওবা চাও, আমরা গেরাম্য অস্ত্র আছে না নি? সুলফি, জাটা, রড, চুকাই। বাঘের ফিটো মানষে বাছইন, বাঘ হরে না, মরে না। বাদশায় বাঘের ফিটো LNG mortar, heavy heavy অস্ত্র ব্যবহার করছে। বাঘে গুল্লি মুখো লইয়া চকলেটর লাখান চাবাইয়া খাই যায়। তা বাঘ না গজব আলী? গজব আলী। গজব আলী। মানে বিপদ আইছে নি না আইছে না? মানুষ বাড়ি ঘরে এলাকার সব মানুষ উপাস। আব্দুল্লাহ ইবনে তামির, হে কয়, "আমার গেছে তো দুই বিদ্যা, একটা অইলো গণকি, নাও চুরি, গরু চুরি, আর একটা অইলো লা ইলাহা ইল্লাল্লাহ। অতদিন করছি থিওরিক্যাল, আজকে করব প্র্যাকটিক্যাল।" থিওরিক্যাল আর প্র্যাকটিক্যালের day night different, রাত দিনের পার্থক্য। রাইট। কথাটা বুঝছো নি না বুঝছো না? ওবা চাও, আব্দুল্লাহ ইবনে তামির মাটির চাক্কা একটা আতো লইছে, আর অউ চাক্কার মাঝে পাওয়ার ভরছে। ওবা চাও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। অউ চাক্কা লইয়া বাঘের খরেদি গিয়া দূর থাকি মারছে উলাইয়া, "বাঘ! আমার শেষের উস্তাদের পড়া যদি সত্য অয় রে বাঘ, মাটির চাক্কা পড়ার সাথে আল্লাহর হুকুমে তুই মরে যাবে। আর গণকি বিদ্যা সত্য অইলে মরিস না।" ইটা অইলো তার থিওরিক্যাল, প্র্যাকটিক্যাল। ওবা চাও, যেমনে বাঘের ফিটো মারছে, বাঘে এমন ডাক মারছে, আওয়াজ, পাঁচ সাত গাঁর মানষে আওয়াজ হুনছইন, বাঘ মরি গেছে। চতুর্দিকে খবর অইছে, বাঘ মরি গেছে, মানুষ দৌড়িয়া শহরো মার্কেটো গিয়া সদাই অফটাই না তরি তরকারি হকলতা লইয়া মানুষ শান্তি। অনে বাদশায় তার ডিআইবি দারোগারে কয়, "দেখো চাই, অত অস্ত্র ব্যবহার করলাম, বাঘ হরে না মরে না, আমার দেশো অত পাওয়ারি কুন লোকটা যে বাঘ মারছে?" বাদশার মনো সন্দেহ আইছে, অত পাওয়ারি লোক একগু থাকে তে আমারউ জ্বালা ছুটাই দিবো। ঠিক না? ঠিক নায়? বিরোধী দল, অপোজিশন লিডার, ঠিক না? ঠিক না? ঠিক। ওবা চাও, তুরা তালাশ করি দেখো, লোক বাঘটা কে মারছে। ডিআইবি পুলিশ বুঝো নি, গোয়েন্দা বিভাগ, তারা তালাশ কইরা বাদশার গেছে রিপোর্ট দিছে 15 দিন পরে, "বাদশা, তুমার বাড়ি যে আব্দুল্লাহ, তেও পুয়ায় বাঘ মারছে।" বাদশায় রিপোর্ট পাইয়া রাজদরবারো আইনা আব্দুল্লাহরে হাজির করছে। আব্দুল্লাহ, বাদশায় জিগায়, "আব্দুল্লাহ, তুই বুলে বাঘ মারছস?" বুলে, "না, আস্তা মারছি।" বুলে, "কিতা দি মারছস?" বুলে, "বাদশা, আমার গেছে একটা অস্ত্র আছে, যে অস্ত্র যদি চালনা করি রে বাদশা, সাত আসমান পাশ দিয়া আরশে আজিমো গিয়া ধাক্কা লাগে।" বাদশা কয়, "আব্দুল্লাহ রে, অত বড় অস্ত্র লইয়া আমার বাড়িত থাকস, কুনদিন আমার ফাম কইলিবে তুই? তোর অস্ত্রটা দেখা।" আব্দুল্লাহ কয়, "বাদশা, দেখাইন না, ইটা পড়ইন।" বুলে, "পড় চাই।" লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বাদশায় কয়, "আব্দুল্লাহ রে, এই দেশের জনসাধারণ, পিপলস, সবে আমারে খোদা মানে। তোরে রাজকীয় বিছনাত ঘুম পাতাই, বালা বালা খানি খাবাই, তুই কি আমারে খোদা মানস না?" আব্দুল্লাহ কয়, "বাদশা শুন, এই দেশের কেন, ওয়ার্ল্ডের প্রতিটি স্টেটের পিপলস, সারা বিশ্বের মানুষ যদি বাদশা তোরে খোদা মানে, আমি আব্দুল্লাহ তোরে খোদা মানি না।" বাদশা কয়, "আব্দুল্লাহ, তোর খোদা কে?" বুলে, "আমার খোদা রব্বুস সামাওয়াতি ওয়াল আরদ, আসমানরে যে বানাইছইন, জমিনরে যে বানাইছইন, এই বাদশা তোরে যে বানাইছইন, এইন আমারে যে বানাইছইন, এইন আমার খোদা। তুই আমারে খোদা মানতে নায়?" বুলে, "না।" বাদশা কয়, "তোরে মারিলিমু।" বুলে, "তুই আমারে মারতে পারতে নায়। আমারে যেইন বানাইছইন, হেইন মারবা। আমরারে কে বানাইছইন? আল্লায়। কত সুন্দর করি বানাইছইন নানি? নাক, চউখ, মুখ, ঠুট। আচ্ছা, কও চাই, নাক যদি দিলাইতা নাভির গেছে অনো, তে পয়লা ইনো অফিসো চেক করা লাগলো নি? হাছা না মিছা? রাইট, হাছা। মিষ্টি মিঠা লাগে না তিতা লাগে? মিঠা। আচ্ছা, 20টা মিষ্টি মাথার মাঝে থইয়া বাইন্দা যাও চাই, তারা বাসা মিঠা লাগবো? মাতো না কেনে? লাগতো নায়। পিঠো ঘষাও, পেটো ঘষাও, কানেদি হারাই দিও, মিঠা লাগবো? খালি জিভরা লাগা গলত লাগাইলে কয় খেছিলা, পয়সা থাকে না তে বাকিও খাইলা। আস্তা বডিত খবর অই যায়। ই ব্যবস্থা কে দিছইন? আল্লাহ। আল্লাহ কত বড় দয়াবান, কত বড় মেহেরবান। ঠিক না, ঠিক না? দুনিয়ার মধ্যে আল্লায় যত জিনিস বানাইছইন, বানাইন, অউ কইলে অই যায়। কিন্তু তিনটা জিনিস আল্লায় সেপারেট করি বানাইছইন। কটা? ই খালি উঠাউঠি করো কিতা? হ্যাঁ? ও মুরব্বি, বই যাও। লক্ষ্য করো, কথাটা কুনটা কইছি? তিনটা জিনিস আল্লায় সেপারেট করি বানাইছইন। খালাকাল্লাহু আদামা বিয়াদিহি। আমরারে আল্লায় মাটি দি, আল্লায় নিজের আত দি বানাইছে। কও তে সুবহানাল্লাহ। আল্লার মায়া নি না মায়া নায়? আর তৌরিত কিতাব আল্লায় নিজের আতে লেখছইন। আর আটটা বেহেশতের মাঝে ফেরদাউস বেহেশত ফার্স্ট ক্লাস। এই ফেরদাউস বেহেশতের সামনে একটা বাগান। বাগান চিনো নি? বাগান। ইংরেজিতে কয় গার্ডেন, বাংলাতে কয় বাগান, আর আরবিতে কয় রওজা। আর আমরার দেশর রওজা অইলো উরুস, আমসইল। ঠিক না, ঠিক না? কয় হরিপুরে আছে রে ভাই তেলেরই ভান্ডার, জলালি কবুতর ভরা শাহজালাল মাজার। এই মাজারে বাত্তি দেওয়া সইজদা করা সারবায়নি। আমার লগে যাইবায়নি, সুঙ্গার পিঠা খাইবায়নি, খাসা বাতিসা বানাইমু, ফুর্তি করি খাইবায়নি। ঠিক না, ঠিক না? ওবা চাও, ফেরদাউস বেহেশতের সামনের বাগান, আল্লায় বাগানের ফুলের গাছ নিজের আত দি লাগাইছে। ফিরিস্তা অকলে কইন, "আল্লাহ, আমরা লাগাই।" আল্লায় কইন, "না, আমার গুলাম বান্দি অকল বেহেস্তো আইবা, আর বেহেস্তর চেয়ারো বসিয়া ফুল বাগানের গরান।" কও সুবহানাল্লাহ। আল্লাহর নবী বলছেন, "যে আমার সুন্নতরে ভালোবাসবে, সে যেন আমারে ভালোবাসে। আর আমারে যে ভালোবাসবে, সে আমার লগে বেহেস্তো যাইবে।" সুবহানাল্লাহ। আমরা নবীজির লগে বেহেস্তো যাইতাম না নি? যাইতাম। ঘরের জিম্মাদারি হিসাব দেওয়া লাগবো বেটার। বেটিয়ে নমাজ না পড়লে বেটায় হিসাব দিতো, নাইলে ডান্ডাবাড়ি খাইবা। ডান্ডাবাড়ি বুঝো না নি? অনে একটা গাড়ি বারইছে না নি, মাটিকুল্লা? ডান্ডাবাড়ি দিবা ফিরিস্তা অকলে। অনে আর বুঝতে সহজ। ঠিক না? ঠিক না? মৃত্যু হবে, কেউ সঙ্গে থাকে না। আলিম উলামারও বিচার অইবো, ঠিক না? ঠিক না? আল্লাহ কেউরে ছাড়তা নায়। এরপরেও ওবা চাও, ইলা আছে না নি, মানষে নাম রাখে। আমরা দেশো নাম বেজুইত। কয় শুক্রবারে অইছে ফুয়া, কয় রাখিলা শুকুর আলী। শনিবারে অইছে ফুয়া, কয় রাখিলা সমর আলী। মোল্লার গেছে কাম নাই যাইবার। রবিবারে অইছে, কয় রাখিলা রবাই। সোমবারে অইছে, কয় রাখিলা সমাই। মঙ্গলবারে মঙ্গাই, বুধবারে বুধাই। আর বর্তমানে আমরা দেশো নাম, ফুয়ার নাম লিটন, বটন, আর ফুরির নাম হ্যাপি, লিপি, বেবি। ঠিক না? ঠিক না? কাইল হাশরের ময়দানো বিচারের লাস্ট পর্যায়ে আল্লায় কয়, "ও ফিরিস্তা অকল, অউ যে আমার গুলাম অকলরে, বান্দি অকলরে, বন্দা অকলরে বানছো, হ্যান্ডকাপ লাগাইছো, এরার নাম যুদি আমার কুনু মায়ার বন্দাবান্দির নামে মিল থাকে, ও ফিরিস্তা অকল, তারারে নিয়া বেহেস্তো দিলাও।" লাভ অইছে না ক্ষতি অইছে? লাভ অইছে। সব চিন্তা করি আমরা চলতাম অইবো। আল্লাহ আমরার লগে আছইন না নি? না আছইন না? ওবা চাও। "ونحن أقرب إليه من حبل الوريد." আল্লাহ বলেন, "ওই যে মুটা রগ এখানে আছে, ফিটিং করি দিছি, ইটা যত নিকটে, আমি আল্লাহ আরো নিকটে।" "وفي أنفسكم أفلا تبصرون." আল্লাহ বলেন, "আমি তোমাদের মধ্যে আছি, তোমরা আমাকে কেন দেখো না?" আল্লাহ আমরার লগে আছইন নি? কে লেমটা অইতরায়, কে আদুম সুদুম করতিরায়, কে উবাই আছে নাইতরায়, ইতা আল্লাহ সবটা দেখরা না নি? বাঁচতায় পারতায় নায়, রেহাই পাইতায় নায়। ঠিক না? ঠিক না? আল্লাহ সব কিছু দেখরা। আমার মাঝে তুমি আছো, পাই না খুঁজে নিরঞ্জন, সারক থেকে কাছে আছো, কলবেতে তোমার আসন। তুমি তো অন্তর্যামিনী, মহারাজ্যের মূল মাজন। কাউকে হাসাও, কাউকে কাঁদাও, কাউকে বানাও প্রেম মগন। কত অচেতনকে দেও চেতনা, অন্ধজনকে দেও নয়ন। প্রেম বাগানে ফুল ভরে দাও, খুলে দেও প্রেমিকের মন। দৃষ্টিতে আমাকে দেখো, দেখছি না যে কি কারণ। তোমার বিচ্ছেদ সয় না প্রাণে, আশিকগণকে দেও দর্শন। তুর পর্বতে মুসার সাথে আলাপনা হয় যেমন, প্রাণ বিসর্জন দিতে চায় মন প্রেম বাজারের প্রেমিকগণ। আল্লাহর গুলাম যখন জায়নামাজো বইয়া রাইত আল্লাহ আল্লাহ জিকির করে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ আল্লাহ যখন জিকির করে, আর জিকির করি করি চউখেদি পানি পড়ে, আল্লাহ রব্বুল আলামিন আল্লাহর কুদরতি হাত তার চউখো লাগাইয়া কইন, "গুলাম রে, আর কান্দিস না, তোর কান্দন আমি সহ্য করতে পারি না, তোর জীবনের গুনাহ মাফ করিয়া দিলাইলাম।" আল্লাহ দয়াবান, আল্লাহ মেহেরবান, ঠিক না? ঠিক না? রিজিকের মালিক কে? ওবা চাও, এক বেটার বাড়ি সাগরের পারো, জুফরি। তার হুরুতা 3 দিনের উপাস। কদিনের? কুনু কামও করতো পারে না, পায় না। সকালে থলি একটা লইয়া বারইছে, সারানির ঘুরতে ঘুরতে রাইত 10টার সময় নদীর পারো সাগরো আইছে। 1 কেজি আটা ভিক্ষা করি করি জমা করছে। অখন নদীর পারো আইয়া, সাগরে পার আইয়া দেখে গুজারা নাই, নৌকাও নাই। ইয়ে বাইচ্চাইন্তে কান্দিরা। বাইচ্চা কাইচ্চায় কানলে মা বাপের সহ্য অয়নি? সহ্য অয় না। বাইচ্চাইন্তে কান্দিরা। আর হে সাগরের পারো বইয়া কান্দে, "ऐ खुदा, पाके दरिया कैसे होंगे पार हम, मौज है दरिया में हरदम आवर मैं बे-यार हम। एक तरफ उम्मीद दिल है, एक तरफ है फजले रब, शामते आमाल तेरा गरचे हैं बदकार हम।" তার বাংলা অইলো, কেমনে যাব পরপারেতে ভব নদী পরওয়ারদিগার, বাতিল নীতির ঢেউ উঠেছে মাথার উপর নদীর পার। একদিকে অন্তরের আশা, একদিকে দয়া তোমার, ক্ষমাদাতা শুধু তুমি, পরশেষে গোলাম তোমার। আল্লাহ, আমার বাইচ্চাইন্তে কান্দইন, আমার কইলজাটা ফাটি যায়। অউ সময় তুফান আইছে। হি দেশের তুফান আরক লাখান, আমরার দেশের তুফান তো আরক জাত। হি দেশের তুফানো খালি বালু উঠে, মেঘ নাই। অয়। অয়। এখন বালু, অউ বেটায় কান্দের, আর অউ সময় আরক বেটা আইছে, কয়, "হেই বেটা, চউখ খুলিয়া কান্দিরে, বালু চউখো ঢুকবো, চউখ মুছ।" চউখ মুছছে, চউখ মুছার মাঝে মারছে থাপ্পড় গালো, "হেই, ঘরো ঢুক।" ও সুবহানাল্লাহ। অখন চাইয়া দেখে তার দরজার সামনে খাসির গোস্ত পাক্কাইল, দুম্বার গোস্ত, উটের গোস্ত, গরুর গোস্ত, রুটি, ভাত। ই বেটা থাপ্পড় মাইরা গেছেগি। আর ই বেটা ইতা দেখিয়া কয় রে, "ও আমার, ও পরিবার, আমার বাইচ্চাইন্তরে লইয়া আও, খানি নেও ঘরো।" সুবহানাল্লাহ। তা সব ঘরো নিয়া খাইয়া হকল খুশি। ঠিক না, ঠিক নায়? ঠিক। ই কে? ই গুলামের কান্দন দেখিয়া আল্লায় ফিরিস্তা একজন পাঠাইছে। আর ফিরিস্তা গিয়া থাপ্পড় মারি সবতা দিয়া গেছে। মাশাআল্লাহ।